เออ พ่อใหญ่ เจ้าเป็นหนี้ข่อยอยู่เด้อ 1,000 โอ้ย เบิดหลายคักงวดนี่ เงินเดือนผู้เฒ่าก็บ่ทันละออกอยู่ได้ สิหาให้เขาทันเนาะ เขาสิมาเก็บเอาตอนแลงนี่ ใหญ่อยู่เฮือนอยู่บ่วะ โอ้ นั่นเด้อยู่นั่น พ่อใหญ่ เออ สิอาบน้ำบ่ เออ โอ้ โอ้ย อยากอายเด้ โอ้ มาเนาะ ขอยืมเงินไปจ่ายค่าเลขก่อนแหน่ 2,000 ยืมเงินไปจ่ายค่าเลข เขาสิมาเอาตอนแลงนี่ เงินผู้เฒ่าทันออกอยู่ ข่อยก็บ่มีแล้ว 2,000 มีอยู่ 1,000 นี่ สิเอาอยู่บ่ 1,000 ก็เอา 1,000 ก็เอา มีอยู่ 1,000 นี่ เอา 1,000 ก็เอา ข่อยเมือเด้ เออ พ่อใหญ่ เจ้าเป็นหนี้ข่อยอยู่เด้อ 1,000 เมื่อกี้ข่อยยืมเจ้า 2,000 เนาะ ข่อยยืมเจ้า 2,000 เจ้าให้ข่อย 1,000 ก็เหลืออยู่ 1,000 จักมื้ออื่นเอาไปให้ข่อยเด้อ เออ เออ ย่างมาว่าสิไปอาบน้ำ อยู่ดีๆ ก็ได้เป็นหนี้อันแม่ใหญ่มักขอเนาะ พี่น้องเอ้ย ยืม 2,000 ลาวยืมข่อย 2,000 ข่อยให้ลาวไปแล้ว 1,000 แสดงว่าข่อยเป็นหนี้ลาว 1,000 เออ มื้ออื่นก็สิได้เอาไปให้ลาวแล้วล่ะ ตามนั้น